이 소리는 한 지역 주민들이 밤마다 듣는 소리의 크기입니다. 한번 들어보실까요? 이들은 공사장 주변에 살지 않습니다. 이 주민들은 경의선 숲길 연남동 구간의 근처에 거주하는 사람들입니다. 대체 어떤 소음이 그들을 잠들지 못하게 하는 것일까요? 2005년 공항철도가 지하로 내려가면서 이 철길은 1.9km의 길쭉한 공간으로 남았습니다. 이 버려진 땅은 2009년 주민들을 위한 공원으로 조성되기 시작했고 2016년 전 구간이 완공되었습니다. 버려진 철길이 주민들의 숲길로 바뀐 것입니다. 이 중 지금 다루고 있는 홍대 입구역 근처 연남동 구간은 미국의 센트럴파크와 같다 하여 연트럴파크라는 별명을 얻게 되었습니다. 그에 걸맞게 낮 밤을 가리지 않고 많은 사람들이 거리에 북적이는 모습을 쉽게 찾아볼 수 있습니다. 그리고 여름밤이 되면 공원에 돗자리를 깔고 앉아 술잔을 부딪히는 사람들을 쉽게 찾아볼 수 있습니다. 진짜 문제는 여기서 시작합니다. 조금만 고개를 돌려보면 음주 청정지역이라는 현수막이 크게 보입니다. 누군가는 현수막 아래에 자리를 잡고 있기도 합니다. 방문객들은 이곳이 음주 청정지역이라는 것을 별로 신경 쓰지 않는 듯 보입니다. 이러한 음주 문화가 생긴 것은 공원의 특성과 관련이 있습니다. 경의선 숲길 연남동 구간은 넓은 잔디와 적당한 나무들로 인한 그늘로 야외 활동을 하기 좋은 환경입니다. 2030에게는 길거리 맥주, 즉 길맥하기 좋은 장소라는 겁니다. 소음 문제의 원인은 이게 끝이 아닙니다. 음주객을 비롯한 야간 유동인구가 증가하자 버스킹을 하는 사람들도 증가하기 시작했습니다. 늦은 밤에도 그들은 여전히 노래했고 주민들은 잠에 들지 못합니다. 음주 문화와 버스킹 공연으로부터 오는 소음들은 오로지 주민들의 감당해야 할 몫이었습니다. 이들은 직접 현수막을 걸었으며 한 아티스트는 나무에 I want to fall asleep 이라는 문구가 적힌 베개를 다는 퍼포먼스로 이러한 상황을 꼬집었습니다. 하지만 이는 일시적일 뿐이었습니다. 끊임없는 소음은 결국 연남동의 주민들을 내보냈습니다. 주민들이 떠난 자리에는 새로운 술집이 들어옵니다. 이러한 상권의 확장은 결국 유동인구의 증가로 이어져 다시금 음주 문화와 소음 문제가 심해지는 악순환이 계속됩니다. 이러한 흐름을 파악한다면 우리는 공원 음주 문화의 형성이 이 일대의 소음과 젠트리피케이션 현상에 지대한 영향을 끼치고 있다는 점을 알 수 있습니다. 그렇다면 공원에서 음주를 하는 문화는 어떻게 저지할 수 있을까요? 바로 법적 규제와 방문객의 인식 개선을 통해서 조정이 가능합니다. 법적 규제의 예시로는 밤 11시 이후 공원에서의 음주를 단속하는 것을 예로 들 수 있습니다. 이를 어길 시 벌금을 지불하거나 밤늦게 공원에서의 음주를 자제하자는 내용의 캠페인에 참여를 시키는 등의 조치를 취할 수 있을 것입니다. 방문객의 인식 개선의 예시로는 적절한 강도의 캠페인을 하는 것이 될 수 있습니다. 앞서 말했듯 음주 단속에 걸린 사람들에게 캠페인 활동을 권고하거나 주민들의 입장을 반영한 캠페인을 적극적으로 계획하는 것이 될 수 있습니다. 이러한 조치로 인해 타격을 입은 공원 음주 문화는 점차 공원의 음주객 감소로 이어질 것입니다. 이에 자연스럽게 음주 가문 분위기가 누그러지고 관객이 줄면서 버스킹 문화도 사그라들게 됩니다. 이는 해당 장소의 전체적인 소음 감소로 이어지고 소음으로 인한 주민들의 유출이 줄면서 결과적으로 젠트리피케이션 현상이 완화될 것입니다. 우리는 이미 작은 요소 하나하나가 모여 큰 도시 시스템을 이루는 것을 다이어그램에서 확인했습니다. 공원 음주 문화의 해결책 또한 파악했습니다. 하지만 가장 중요한 것은 역시 상대방을 배려하는 마음이겠죠. 모든 방문객은 한 지역의 주민이며 자신 또한 언제든지 소음 문제에 노출될 수 있다는 것을 염두에 둔다면 이는 어렵지 않을 것입니다.